福氣來了！大家好，𠊎係Doris老師，今晡日愛來摎大家共下來運動，今晡日愛來跳个係拉丁有氧。準備好跟我一起扭腰擺臀了嗎？遽遽䟘起來哦，做毋得懶尸哦。準備好嗎？愛開始囉！來囉，右腳左腳踏步，輕鬆的踩，放鬆你的肩膀，鼻子吸氣，雙手往上，哈，吐氣往外打開，打開你的雙腳，yes，膝蓋彎彎的，屁股推推推，耶！我們要從暖身開始，從屁股的暖身開始，繼續搖你的屁股哦。耶！哦，動將動將。再過四擺，搖。欸，把你的手一上一下拉開，很棒哦。現在越來越上面，做我們的胸口。耶！蹲好之後就沒有上下，我們把注意力放在我們的胸口，很棒，很棒。來囉，胸口，前後，兩隻腳都是彎的哦。繼續哦。欸，像一個磁鐵有沒有？吸過來，吸過來，換一邊。放鬆你的肩膀。欸，把注意力放在你的胸部，很棒。耶，動將哦，你會跳了呢。肩膀。哦，向前。往後。耶，很棒！邊動肩膀邊推屁股。哦，你愈來會跳了吼。踏步。屈膝啊，輕輕的，沒有踮腳尖，膝蓋彎，腳跟離開地板就好。欸，你會了，你會了，放鬆一點。嘿，膝蓋要彎哦，嘴巴張開吐氣，推你的髖。欸，準備好嗎？往右邊走，左邊，右邊，原地踏步。欸，換片哦，三、二、一，原地踏步。再過來。嘿，做得無？原地踏步，換片，耶。原地踏步，再放輕鬆一點。嘿，嘿，原地。等一下啊，你可以選擇啊，原地踏步，或是往右邊轉一圈。哦，三、二、一，往左邊。來，三、二、一，轉圈。還有兩擺。耶！轉圈。做得無？如果你會頭暈啊，或是你不習慣轉，你可以原地踏步哦。我們再一次哦。嘿，轉圈。來。欸，老師，昏了嗎？原地，原地，吸氣。嗚，這是第一個動作。待會呀，要把你的屁股拿出來囉，要把注意力放在你的屁股上面囉。來囉，兩個，兩個，一個，一二三四，兩隻，兩隻，一隻，兩個，一個，一二三四，做得無？四擺。嘿，嘿，嘿，嘿。扭，跍落來，來，跍落來。做得無？加手囉。好。跍落來。哦，做得無？轉個擺。兩隻。一隻。一、二，跍落來。做得無？再一擺哦。一、二，蹲下來，蹲下來，這樣子蹲，把屁股往後，不要往前推，肚子要收好呢哈。再走，再走，五、六、七、八，嘿，哦，你的臉可以側一邊，再一招。嘿，往前走，pose。哦，這是一個動作，可以嗎？兩個，兩個，一個，蹲，往前進，pose，把它加起來，可以嗎？準備備，預備備，開始。哦，哦，往前走，向前，pose，再過一擺。跍落來，後退，pose。哦，踏步，前進一次，後退一次，可以嗎？來囉，吸氣。哎，不要緊張，老師在等拍子。好了，準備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 。五、六、七、八。嘿，前進，向前哦，pose，哈，again，好。一、二，跍落來，再過一擺，再一擺，go！八八八，跍落來，pose，嘿！哎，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 下，跍，好，踏步，兩個動作加起來，啊？第一個動作是什麼？忘記了，沒關係，我告訴你，往那裡走，往那裡走，往那裡走三次之後，加上轉圈，準備囉，右邊走，嘿，換片哦，轉圈，好，這片，轉來，好，轉圈，兩個屁股，啦啦啦，嘿，pose。嘿，再一次，啦啦啦，下，pose。做得嗎？我們再做一次，我們往下教。我們再做一次剛剛的吸氣，要記起來哦。再走，右邊走，換片，上來，轉圈圈。哎喲，你的屁股還記得扭嗎？放鬆肩膀，耶，屁股，嘿，one two three，耶，大大，下，pose，右，屁股往右邊，再一次，一、二，打開，打開，一、二、三、四、五、六，再一次，一、二、三、四，屁股往右邊畫哦，掌手，打開，嘿，準備，加快哈，Let's go！嗚，嘿，順，順，順，踏步，做得無？做得無？往後教，salsa，一、兩、三，一、兩、三，轉腳，往後踩，右左右，左右左，一、兩、三，做得無？等一，等一，還有動作擺，做得吼？四擺，一、兩、三，一、兩、三，做得無？還還有，還有，等你。有沒有緊張？等我，等我，等到什麼時候？呀，四擺，耶，一擺。哦，二擺咧，二擺咧，當強哈。做得好，一二三，一二，慢的哦。兩圈，耶，右腳往後，一二三，做得了，做得哦，一擺。耶，掌腳，往後踩，後背，後背，下腳底哦。哦，一，兩，三，好，無法度啦，用跑的也沒關係，可以嗎？還要再衝，五六七八，嘿，掌腳後背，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 嘿，入位咧，入位咧，很強哦，一擺，哎。後背。哎，棒棒！全部加起來，全部加起來。右邊走，Let's go。嘿，轉圈圈。你的屁股還有在動嗎？來，兩個屁股，嘿，一個，一二下前進，你的pose哦，嘿，再一次，叭叭叭，蹲下來，耶，來，一二，後，好，一擺。咦，做得嗎？做得嗎？吸氣。嗨，今晡日有歡喜嗎？愛記得哦，逐日攏愛運動，運動會緊來緊靚，緊來緊後生。下禮拜，咱過再見面囉，拜拜。